హాయ్ హలో అండి, మహాలక్ష్మి కిచెన్కి స్వాగతం. ఈరోజు మామిడికాయ పప్పు చేసుకుందామండి. వాటికి కావాల్సిన ఇంగ్రీడియంట్స్ 2 పుల్లటి మామిడికాయలండి, ఫ్రెష్ మామిడికాయలు. వాటిని పీల్ చేసుకోవాలి. ఈ విధంగా పీలర్తో పీల్ చేసుకోవాలి. రెండింటిని 2 ఇలాగే చేసుకున్నాను. చూడండి ఎంత స్మూత్గా వస్తుంది. పీల్ చేసుకొని నేను పీసెస్ కట్ చేసుకున్నాను. కందిపప్పు ఈ గ్లాస్తో 2 గ్లాసెస్ తీసుకున్నానండి. నేను ఇలా 3 టైమ్స్ వాష్ చేసి 1కి 2 వాటర్ పోసేసి నానబెట్టుకున్నాను. ఒక హాఫ్ అన్ అవర్ నానబెట్టుకున్నాను. నానబెట్టుకుంటే మంచిగా అవుతుందండి, పప్పు బాయిల్ అవుతుంది, లేకపోతే కాదు. పొంగకుండా ఉండాలంటే కొంచెం ఒక 2 డ్రాప్స్ ఆయిల్ వేసినట్లయితే పొంగదండి. మనకి స్టవ్ మీద పడడము అలా క్లమ్జీగా కావడం జరగదు. నేను పోపు పెట్టుకుంటున్నాను. చూడండి, పోపు గింజలు వేసుకొని మిరపకాయలు కూడా వేసుకున్నాను. కలయబెట్టాలి. పసుపు కూడా వేసుకొని గరిటెతో కలయబెట్టాలి. బాగుంటుందండి మామిడికాయ పప్పు, ఇష్టంగా తింటారు అందరూ. విధంగా కలయబెట్టేసి ఈ మామిడికాయ ముక్కల్ని ఈ పోపులో వేస్తున్నాను. వేసి ఒక గ్లాస్ వాటర్ పోసానండి, ఎందుకంటే పాయలు కావాలి కదా. వాటర్ పోసేసి లిడ్ పెట్టాను. తర్వాత నేను పప్పుని బాయిల్ చేసేసుకొని హాఫ్ బాయిల్ చేసేసుకొని పప్పుని కూడా యాడ్ చేశానండి. చూడండి, పప్పు కుక్కర్లో వేసినట్లయితే మెత్తగా అవుతుందండి. ఇలా బయట బాయిల్ చేసి మనం చేసుకున్నట్లయితే మంచిగా ఉంటుంది. తర్వాత కారము, సాల్ట్ సరిపడా వేసుకొని కరివేపాకు కూడా వేసుకోవాలి. విధంగా బాయిల్ చేసేసుకొని మంచిగా ఫ్రెష్ కరివేపాకు 4-5 రెమ్మలు వేసానండి. మంచిగా చూడండి ఎంత బాగుందో, చూస్తేనే ఎమ్మీగా ఉంది, తినాలనిపించేంతగా. విధంగా బాయిల్ చేసేసుకొని డిష్ అవుట్ చేసేసుకోవాలి. రెసిపీ నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ.